มาละเด้อ ช่องอีสานโชว์ทีวี อันนี้ดอกแม่โอ้ย เห็นสะเทือนหญ้าสิเขียวคู่คอยุง เล่งหลวงประดับสิดอกตาเข็มแก้ว สารพันแก้ว ไพรเพิ่งพันประชาติ สูงมาแรงคู่แถวกันทั้งทั่วดอกสูงบ้าน มือเต้าภาคบ้านภาคพ่อแม่มาไกล กาดำชายลองเพียละคนนาง จังว่าเหลียวไปหน้าดอกดงหน้าป่าไปเห็นแต่บงไหลลมดอกไม้สร้างดอกจองอึ่ง พึ่งพันเสือ เสือสางสร้างป่าเห็นแต่ห้อยไพศาลที่ลมล้นเป็นห้วย ห้วยมันนั่นหนักก็จันได้สามว่ายังยองสร้างกระเหยียบป่าไม้ในหินแตกทั้งลง อยู่ในดงเขาเขียวเท่าทองเพียววนเวียน ให้สังคมเพียงสู่ดูรันไปจนฮอดจนตลอดก่อนยังหนทางของแม่นมวนเด้อน้อง อันนี้ละกาดำผ่านมา ปรากฏว่าในน้ำนี่มีหลายด่านหลายแดน มาจะกล่าวถึงนาคราชฮ้ายเนาะอยู่บาดาล ฤทธามันแข็งกว่าคนทั้งค่าย ว่าฤทธิ์มันบ่มีไผจับ ตับมันเป็นเหล็กไหล หัวใจ 30,000 ซีซี บีเป็นน้ำกรด ตดออกเป็นไฟเว้ย เราเองคือพญานาค อยู่ในพื้นแผ่นบาดาลนี่เป็นวันราชานานมาแล้ว บัดนี้ออกมาส่องเบิ่งแม่นอีหยังมาลึกคือโค้งอยู่บนพื้นผิวน้ำนี่ เราเองต้องสกัดลัดด่านจอบด้อมๆ มองๆ อยู่นี่เบิ่งกันนา อันนี้ละแม่เอ้ย เดี๋ยวไปทางเหนือพุ่นเห็นมุมมันดำมืด พึ่งสะพืดก้อนงมหัวงมไว้บ่สว่าง หนทางเขาดอกลุกเล่าดอกผมเป่ากองผู้เพียงหัวเขาจังว่าผักและหญ้ากันกินเกลี้ยงดอกเป่าแปน แดนแถวนี้มันมีหลายขุนเต่า จังว่าบักใหญ่เฒ่าอายุเขาได้ 600 กว่าปีเต่า สูงยืนยาวมันเกินคนบ่ใส่น้อย คนเฮาได้แต่เพียงวางลอยกะแสนเงียนยากได้ พากันตายเสียสิ้นอินทรีย์บ่มีค่า กระดูกแข้งกระดูกขากระดูกข้าง เอาวางไว้แล้วตื่นกันว่าคนเฮา โอ้ย เอา มนุษย์น้อยพลอยพลา นานทีปีหนร้อยวันพันปีบ่มีมนุษย์มาหน้าผ่านกายมาทางนี้ สูเจ้าเป็นไผวะหอ เอา อันนี้เป็น เจ้าเป็นผู้ใดมาจังใดน้อนี่น้อ เราเองคือนาคราชเนาอยู่บาดาล อันนี้แหละ วันนี้ 7 วันที่ 8 วันที่เคยโผล่ขึ้นมาผิวน้ำ โผล่เดือนใดปีใดก็บ่มีมนุษย์มาหน้าผ่านมา เจ้านั้นลุกจากห้องหนแห่งทางใดวะเหรอ อันนี้ละ ผมนี่เองนี่คือกาดำน้อยได้ลอยแพพากแม่มาจังสันละ พ่อแม่สั่งบ่าวเฒ่าจังจำให้ลองแพนี่มากับแพจังสันละ บ่มีหมู่มีพวกดอก เจ้าเป็นหยังเจ้าก็สิมาสกัดลัดด่าน แปลกใจเว้ย เราเองพญานาคบ่เห็นมนุษย์ผ่านกายมาพี่ร้อยวันพันปี สูเจ้ามีจุดมุ่งหมายสิไปไสนะเหรอ อันนี้ละบ่มีหัวตีนปลายนอนอิหยังดอก กาดำก็ไปนำน้ำนำหนอง แล้วตั้งแต่บุพเพสันนิวาสสิไปฮอดไสจังสันละ แล้วแต่ น่าสงสารเว้ย ไอ้มนุษย์น้อยพลอยพลา มีนามว่ากาดำ ครับ มากับแพบ่มีเพื่อนมีฝูง บ่มีไผจักคนมาผู้เดียว อันนี้ละ ท่านมาแบบนี้มีจุดประสงค์จำนงจังใด จังมาสกัดลัดด่านผู้ข้าไว้เหนือ นาคาฮ้ายเนาอยู่บาดาลเล็งเห็นปารมีบ่าวบาข้านเท้า เดี๋ยวนี้เจ้านั่นน่ะ กรรมเวรยังบ่ทันจบทันสิ้น มากมายก่ายกอง เจ้าต้องล่องไปนำแม่น้ำแห่งนี้ ครับ ออกจากนี้ เจ้า มีหลายหม่องบ่ พ้อกับพวกผีพวกเปรต อสุรกายเสียเลี้ยกินของเน่า กรรมเก่ายังบ่แล้ว เวรของจองจำ พวกผีเปรตหมู่นี้ มันสิมาหลอกมาหลอน กาดำก็อย่าได้กลัวได้ย้าน ออกจากผีเปรตให้เจ้าไปอีก เจ้าก็สิไปพ้อพญาไพศาล คันพ้อไพศาล ไพศาลสิส่งทางไปดอก หม่องเจ้าสิไปฮอดคือเมืองพาราณสี เป็นเมืองของนางนุชนีคู่หัวตัวเมียกับเจ้าจั่งซั้นล่ะ โอ้ ไป ขอขอบหลายๆ คันนี้ท่านก็ได้ เป็นผู้มีบุญญาบารมีจั่งซี้ ขอพญานาคนาคาเนาอยู่บาดาลขอพรนำแน่ อันนี้นาคาเอ้ย หมอบลงเฮาสิสอน นอนลงเฮาสิสั่ง คันว่าตั้งแต่นี้เมื่อหน่ายถือจัง ให้เจ้าจำศีลห้าภาวนาทุกเช้าค่ำ มีเมตตาแผ่คุ้มคุณเจ้าอยู่สนอง ให้ได้ครองเมืองบ้านบริวารหลายหมื่น ให้คนอื่นเขาได้ตกแต่งตั้งอาหารเขายืนถวาย บัดนี้กาดำน้อยสิขอลาไปก่อน ซะก่อนนาสิเดินนำแม่นต่อไป โอ้ยน้อง เฒ่าเอ้ย ให้ไปฮอดจุดมุ่งหมายเด้อ บ่สิลงไปอยู่ในเมืองบาดาลของเขาดอก อันนี้ก็ไปต่อมา อย่าให้พบปัญหา อย่าให้พานมันหาย บ่สิลงไปก่อน โอ้ ขอขอบคุณ ขอบคุณหลายๆ เด้อ อันนี้ดอกแม่เอ้ย เพิ่นว่าคนเฮานี่ดอกเวียนตายลอยเล่า เป็นผู้เฒ่าตายแล้วก็เกิดมา กลับมาเป็นภรรยาหนุ่มขะน้องน้อสาวจี ไปผู้ทำความดีก็ใครแน่ที่ได้ไปเมืองฟ้า ผู้สนกำดอกน้ำแตงบาดบ่เหมือนบักเขือบักแกงทางฟ้าที่เต้าขึ้น ผู้ลังคนนั้นก็ไปยืนหม้อเวกีน้ำฮ้อนลวก กลับจากนั้นดอกมาม่วนดอกก่อนเดียว มันก็วนเวียนเกี่ยวกันลอยเล่าพันหลวด ตายแล้วกลับคืนมาก็เกิดเป็นคนได้ คือจั่งตัวไหมมอน กินมอนเอาดงบอน มอนและเวียนได้เกิดก่อนกัน ไผว่าสันใดแท้เราเกิดก่อนรุ่นหลัง มอนก็ยังกลับมาเกิดเป็นตัวบี้ บี้ก็กลายเป็นมอนกันเท่านี้ พ่อนุ่งมันหลดหนุ่งอยู่จั่งสี่ กันเที่ยวปินดอกปินหัน อีกอันหนึ่งคือจั่งตัวไก่นั่งกับไข่อยู่ในหัง จากว่าไปเป็นแนวกันแม่เด้อนั่นแท้ มันนักว่าเวียนเกี่ยวดอกเป็นเกี่ยวดอกเกี่ยวกาย กายจะเป็นไก่แล้วมาเป็นโจร แม่นโอ้ยน้อง โอ้ย ลำลำ เจ้าผู้แห้งคาบมา เจ้าผู้กาคาบหลีก เจ้าผู้ปีกโลนขวน ขนคนปงบ่ทัน เจ้าผู้แขนขาสั้น มือยาวเพียงปลายไผ่ เจ้าผู้ปากใหญ่กว้าง กินช้างกะบ่เหลือ เจ้าผู้พุงยาวเยิน กินเสือกะบ่อิ่ม ช้างบักเฒ่า กินแก้วกับเกลือนายเอ้ย เสือหลังลายไต้ตะเกียงน้ำก้น สามเณรน้อย กินหอยสองหน่วย กล้วยน้ำว้า กินแล้วบ่อิ่มกันว่านายเอ้ย เอ้ย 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 ดีๆ ล่ะมาตีกูแม่งหยังเดี๋ยวนี้ แล้วมึงสิลำให้ผู้ใดงึดมึง จั่งใดจั่งว่ากล้วยน้ำว้ากินแล้วบ่อิ่มกัน มันสิน้อยปานนั้นติ มันบ่น้อยแล้ว กินสามคนหน่วยเดียวมันก็บ่อิ่มแล้วเนาะ แม่นล่ะแหม ปันกันกินจั่งซั่นล่ะ งูเหลือมจั่งบ่เกี้ยว มันเป็นธรรมดาดอก แล้วมึงลำเป็นคือกูบ่เดี๋ยวนี้ โอ้ย เว้าเรื่องลำอะ กูจะแม่นฮู้จักคักเด้อ เอาลำเบิ่ง ลำเบิ่ง โอ้ย อันมื้อหนึ่งนั้นข้อยไปลำอยู่กำทางแดนไกลประเทศต่าง มีกันลำเทื่อหนึ่งนั้นไปลำอยู่กะไว้เขตถิ่นดอกเชียงราย ผู้สาวมักผมหลายเขาแล่นนำดอกเซลซอง พวกน้องๆ เอาของดีมาฝาก แนวเขาเอามาให้แม่นบักเขียดอกแหล่ๆ หน่วยตุ้มๆ สีน้ำหนาม ดอกมันคือลำโพง เอาใส่ถุงมาพร้อม พอจะมาถึงบ้านเอามากินกับปลาแดก ข้อยสิแตกแต่มื้อนั้นเมียข้อยก็บ่เห็น ลำบ่มีมื้อเว้น 2-3 เดือนได้งานหนึ่ง ตื่นมื้อเช้าจักเขาจ้างมาเท่าใดว่านายเอ้ย เอ้ยน้อง เออ บักภาคเอ้ย พาเมียกินบักเขียบ้ามันก็ หล้ว โอ้ บักเขือบ้า ดอกแหล่ๆ หน่วยตุ่มๆ สีหนามๆ บักเขือบ้า เห็นอยู่ตั้งแต่บ้านกะพี้พุ้น มันกลัวมันดับหมดแล้ว มันยังๆ อยู่ติ โอ้ย คันว่าจั่งซั้น ซ้ำพ่อกูกินบาดใดมันสิคันๆ คอล่ะ แม่เมียกูกินลักหนีจ้อย นั่นตั๋ว มึงลำจั่งซี้ มึงสิให้กูงึดซั่นติ บ่ กูก็บ่ให้งึดดอก แต่ว่าแนวกูงึด กูกับมึงมันเห็นอยู่นำกัน มันบ่ผิดบ่แปลกอีหยังเด้ล่ะ เอา มึงงึดที่หยัง งึดที่แรก เอา แนวกูงึดที่แรก กูงึดปลากระป๋อง เอา มึงไปงึดเฮ็ดหยัง กูมานั่งตึกนั่งตอง มาสร้างมีป่องเข้าแท้ว่าซั่น โอ้ย แล้วแม่นไผเป็นผู้เป่าพ่นพัดบัดกี มันจั่งมีวิธีเข้าไปอยู่ได้ซั่นติ กูว่า โอ้ โรงงานเขาเฮ็ด เว้าเรื่องงึดให้กูเว้าอีกจักสองสามงึดแหน่ เอา เว้าเบิ่ง เอา มื้อวานนี่กูนอนตะเว็น กูฮู้เมียขึ้น กูจั่งใดจั่งไปงึดไก่เวลามันขัน เออ แล้วมันจั่งใดจั่งไปฮู้จักขันยามข้อนสิแกง แล้วแม่นไผเป็นผู้แต่งมันจั่งฮู้จักยามซั่นติ กูว่า โอ้ มันธรรมชาติ แล้วมันจะคือทำตามฮู้จักคักแน่แท้หาเนี่ย แน่ คันเว้าเรื่องมื้อวานบ่ทันค่ำ กูออกไปลัดงัว กูนั่งอยู่ฮ่มอยู่คาลิปตัส กูเห็นแง่แล่นมา กูจั่งใดจั่งงึดแง่ เอา มึงไปงึดอีหยังมันวะแง่ กูงึดแง่ ยามมันมุดดุดดิน ดินก็ฮู้ว่าดินตีนมัน กดแห่นไปฮอดดินแก่นๆ มาสร้างปวดไปเปลี่ยนแท้นี่ ว่ามันเล็บ แล้วมันจั่งไปคิดเห็นเฮ็ดแต๋วป่องออก แล้วผู้ใดเป็นผู้บอกทางหนาทางบาง แต่กูปั้นเตาห้างมันก็มีบางซอดตัวว่า แง่นี่แหมมันกดเอาไปจอดเอาไว้พอดี มันจั่งมีวิธีฮู้จักคักแน่เนาะ ยามเฮาขุดไปขุดไป บัดเฮาไม้แง่ผะดุกเปาะบัดเดียว โอ้ แม่นความมึง แม่นความมึง คันสิเว้าเรื่องงึดนี่ วางสงกรานต์นี่ลูกมาแต่กรุงเทพฯ กูเลยไปสาสร้างมาไว้ถ้าลูกเนาะ ปลาใหญ่กูไว้โอ่ง ปลาขี้เดือดกับปลาสลิดกูไว้คุดำ กูไปส่องเบิ่ง กูเห็นแมงมันเขียว กูจั่งใดจั่งไปงึดแมงมันเขียว เอา มึงไปงึดหม่องใดมันฮะนี่ กูงึดแมงมันเขียว เวลามันขี้ของเฮาอัดห้องฮีเป็นชิ้นเป็นปลา ยามมันขี้ออกมาเป็นหนอนไตโลด อู้ แมงมันเขียวนี่มันมักสิเอาไปโผดเอาของนุ่มขี้ออกจากดากตูมเป็นหนอนเป็นใน หม่องกูงึดแม่จานปาด งึดวางไหน มันอยู่ในท้องมันจั่งบ่ไตจ่อใส่มันตายเถอะซั่นเดียวนี่ ว้าย ก็ลูกมันเนาะ อันแนวกูงึดหลายอีก กูงึดไห้บักนี่ เอา งึดหยังก่อ กูงึดไห้ ไห้ติ ไห้จ่อไก่นี่ โอ้ มึงไปงึดวางไหนมัน กูว่ามันบ่ฮู้จักสีลูกมันพะหลายหลาย ว้าย มันแผ่ ให้ว่าคุ้มสีไก่อีหลายจนโตนหั่งหนีออดหลอด มันจ่อ มันจ่อ กูเบิ่งคักๆ จักว่าตับว่าปอดมันสิไปอยู่ไสเนาะ กูว่ามันบ่จังไร กลัวมึงไปแย่มันจังได๋จังพากันแห่มาคุ้มสีมือกู อดบ่ได้ดอกสู กูกะแลเปิดอาลาด ป๊าดตัว แสดงว่ามันงึดหลายแนวอยู่ตัวบักนี่แหม คันเว้าเรื่องงึดนี่มันเป็นตาหน่ายของมันอยู่ตัวละบักนี่ มึงไปงึดอันนั้น มึงไปงึดอันนี้เนาะ โอ้ย คันเว้าเรื่องเป็นตาหน่าย กูผัดเป็นตาหน่ายอีกล่ะ เนี่ย หน่ายอันใดอีกล่ะ กูเอาแหหางไก่ไปถืกหมาเซิงกัน มันเทิงเด้าเทิงยันนี่ก็เป็นตาหน่าย ว้าย โอ้ย หางไก่ปานใดยังไปถืกหมาเซิงกัน มันอยู่ไส อยู่รอเรา เป็นหยังคือจังได้ยินว่าเซิงเซิง เอ้า เนาะ อีนี่ก็ได้อยู่ไสก็มานำก้นตูเนาะ คันเว้าเรื่องนี้นี่หูดีแท้ๆ เลยนะ ให้ เอาว่าไป ให้อาจารย์ปาดเด้อ เอาว่าเบิ่ง ซอย ซอย นกแต๊ๆ บินขวมปลายคอย สีค่อยน้อย เพราะปันเอาหนอนไตหี หู โอ้ย ฟ้าสังบ่พาปากมันแต่อีนี่แม่เหรอ มันก็สิบ่คันแน่ติหึ จังหวะติกูก็ได้ โอ้ย สิบ่ ซ อย ซอยแก้มันคือกันล่ะเนาะ เอาแก้ นกแต๊ๆ บินขวมปลายคอย สีหีจ้อยซับฟักเขียงเป่า สีหีเน่าซ้ำกินปลาแดกนงนี่ก็ โอ้ แม่มาอีกแล้ว โอ้ ซอยแก้อาจารย์ฟังเด้อ ไอ้ ซอย บาทเด้อ อ้ายสิเป็นผู้ฟัง ซอย ซอย ลูกซอยไผมาคือซอยบ่จง กูอยากเตะลงโถงเอาแตกสักตา เนี่ย มึงตายบ่บาดนี่ มึงตายบ่ อย่ามาสักตากูเด้อ ปาดสิโธ่ ฟังเสียงซอยแล้วจึบพุ่นจึบพี่เนาะ แต่พอพี่ๆ นี่จังได๋จังสิเอามาสักตา เงี้ยวล่ะ คันมันบ่มีปัญหา มันเอาหีมาโลดเนาะ แม่นล่ะเนี่ย โอ้ กูว่ามึงสิแก้เขาบ่ได้ โอ้ มาอีกแล้ว ซอยอีกนะเด้ออ้ายเด้อ เอาซอยเบิ่ง ซอย ซอย นกแต๊ๆ บินขวม ไปสีบ่เดาไว้หีแม่มันสีดอก อีนี่จั่งใดจั่งมาเว้าแต่เรื่องเดียวแท้ฮะนี่ โอ้ย เว้าเรื่องใดก็ซ่างมันเถาะ โอ้ย นี่กูยินดีนำอยู่ แต่ว่าเว้าเรื่องเด้าเซาถ่อนกูปวดแอวว่าสุดนะ จัน เอ้า อีเก่าตัวนี้ ว่าเบิ่ง ให้นางสอยอีกแหน่เด้ออ้ายเด้อ เอาสอยเบิ่ง สอย สอย น้ำท่วมเขา เห็นแต่ใบวี น้ำท่วมหีหมอยตายเบิดเหง้า ตื่นมื้อเช้าแจกข้าวหาหี แม่ง พวกหมู่งานเฮียนดีสี่กันม่วนกุ๊บ บ้านใดเหรอ บ้านใดล่ะสู กูถึงมาอยากไปนำแท้ ก็สิบ้านใดก็สิบ้านหัวหน้านี่ตั๊วเนาะ อันใดก็เจ้าถามหาบ้านหาช่อง โอ้ จักหลา บ้านกูบ่เห็นเนาะ จัน หือ แล้วมันฮอดไสแล้วเรื่องนั่นน่ะ เดี๋ยวนี้นั่น กาดำกำลังลอยแพไปซั่นนี่ ตกไปฮอดวังหันพญานาค ทักทายมัน โอ้ บาดนี้มันสิตกไปเข้าเขตด่าน พวก ผีเปรตตั๊วบาดนี้ อัน โอ้ย คันไปก็เทิงคิด คันสิหนีจากบ้านผัดคิดพ้อหนี้เก่า เนี่ย กูยืมเงิน ธ.ก.ส. กูบ่ทันได้ใช้ โอ้ย ไปบ่ได้เด้อ กูสิบอกให้ กูติดหนี้อยู่ตั้งว่าแสนกว่า นั่น กูสิพักก็บ่ได้พัก เนี่ย กูสิเว้าให้ฟังก่อน กูสิได้เป็นหนี้นั่นน่ะ มันเป็นจั่งใดเว้าเบิ่ง กูสิเว้าให้ฟังเรื่องเงินเกษตร ใช้บ่ถืกเป็นเหตุ มือเช็ดน้ำตาเด้อบ่ได้ฮะ เสียทั้งบ้านทั้งนา เฮือนซานเล้าเข้า ซังฮอดลูกฮอดเต้า ซังหมู่ซังฝูงตั๊ว นี่ล่ะหมู่ล้มละลาย เพื่อให้อันป้ายลุงนินทาพ่อแม่ ก่อนกูสิเป็นหนี้ทีแรก กูว่าเงินมันมีอยู่สองแง่ หนึ่งโทษ สองคุณ กูว่าสิเอาไปหมุนกำไรบ่พลาด ดอกเบี้ยร้อยละบาท เดือนหนึ่งพอใจ มันสิหลุดไปไส ความคุยเพิ่นว่าพะนะ บัดสิได้เงินเพิ่นมาซะแท้ มันผัดมีหลายท่า หว่านล้อมแสนกล บัดสิเข้าตาจน มันจั่งใดสิยากเนาะ นั่น ตายเนี่ยเพราะความปากปานอึ่งในหนองนี่เด้อบ่ได้ โอ้ สิได้เงินเพิ่นมาซะแท้ ปัญหาผู้มารับรองตั้งกันเป็นกลุ่ม มาละจุ่มสองจุ่ม สอบแข่งเซ็นกัน หาหลักฐานยืนยันใบหน้าเป็นธง นั่น รับรองว่าสิส่งเงินสั้นเงินยาว บัดเพิ่นมาสอบเรื่องราวปากคำเพิ่นบอกเด้ บอกว่าจั่งใดล่ะ คันเพิ่นถามว่าเข้าอยู่นาปีนี้ได้จักร้อย ตอบว่าจั่งใดนี่มึง กูก็สิตอบได้หน่อย ย้านบ่พอซื้อพอขาย ย้านเพิ่นบ่ให้หลาย ยืมเงินดอกเบี้ยเนาะ นั่น บ่หลุดพันจักเทื่อล่ะอยู่นาของกู แต่ปานนั้นก็บ่สมนาแปะร้อยไร่ไป มึงว่า ตั๋ว ตั๋วตะกูนี่หั่น ไผตั๋วเนี่ย ผู้จังหนึ่งตั๋วว่าสิไปซื้องัวมาเลี้ยง ผู้จังหนึ่งตั๋วว่าสิไปเกตนา กูก็ได้ยิน ผู้จังหนึ่งตั๋วว่าสิไปเฮ็ดไร่เงินสั้นเงินปี ผู้จังหนึ่งตั๋วว่าหนี้สินบ่มีบริสุทธิ์ผุดผ่อง นั่น บ่ได้เงินแล้วนาก็บ่ไปเกต แม่น งัวก็บ่ไปซื้อ เพิ่นปัดหาวดองดอง มีเหียมีแฮง เต็กเข้าร้านข้าวแกง เบียร์แหน่ ผงแหน่ จักว่าเมียว่าแม่ลูกพร้อมไปนำติบัดเนี่ย นั่น จักว่าหยังเป็นหยัง ล้มศพเหลียปาก ซื้อได้ซื้อเอา กินเหล้าเมา กูขวดมึงขวด กินจนหนังตาสวด เขาว่าเพิ่นดีใจ มันสิลุกไปใส่เงินร้อยละบาทซะแล้วบัดเนี่ย นั่น เราเลย เพิ่นคุยอ่ะ โอ้ ไอ้ว่าหนี้เก่าก็บ่พลาด หนี้ใหม่ก็บ่พลาด ใช้เรียบไปหมด แม่น เป็นหนี้คนบ่ว่าแต่ปีหนึ่งเด้อ คราวเดียวหนึ่ง โอ้ มันผัดฮอดกำหนดเวลาสิส่งที่ 31 มีนาบัดนี้ นั่น นั่น เมื่อกำหนดตรงๆ ปานยาปวดหายว่าบัดนี้ แต่ว่าคนเคยเว้าเคยอายหยังก็มิดซีดี ตายบ่บัดนี้ ยากฮอดน้องฮอดพี่ เฮียนไกลเฮียนไกล เงินสุมีจังใด กูยืมไปก่อนซะติบัด โอ้ ต้องยืม นี่แหละใช้บ่ถืกก่อน มันเป็นโทษมหันต์ แต่ว่าตัวของฉันก็เคยเป็นสองเทื่ออยู่ดอกว่า มันก็เป็นจังซี่แหละ คนเฮาเกิดมานี่มันหากินยากยุ่งตั๊ว ได้เครื่องนุ่งแล้วปัดยังของถือ ได้แพถือแล้วปัดยังเฮียนอยู่ ได้เฮียนอยู่แล้วปัดยังซานแป ได้ซานแปปัดยังหอยยังน้ำ ยังซ้ำยังถ้วย ยังบวยยังแอ่ง ยังคู่หมากกะแลงตักน้ำมากิน มันยากสิล่ะคนเฮา ไป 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 คันกูสิหนีหนี้หนีสินไปม่วนๆ ไปนำกาดำพุ่นดอกไป ไป เอ้ย ไป หนีหนี้หนีสินไปมึง สิไปเกิดไสเขาก็ใส่ห่วงทองไว้หมด มันก็แม่นละแม่ โอ้ย บ่ได้เกิดแล้วชาตินี้ กูย้านแต่ตายบัดนี้ล่ะเด้อ โอ้ย เอา มันเป็นหยังจะมาหลายแนวอุบาทว์แท้นี่ เจ้าสิไปไสมาไสน้อ เอา เจ้าเป็นหยัง เจ้าเป็นผู้ใดมาแต่ไส มาคือจั่งหลายแท้ พวกเจ้าเป็นอีหยัง โอ้ย พวก คือจั่งว่ามีซี้นพอปิ้งเด้อพวกเจ้า ผู้ข้านี่ตายตั้งแต่บ้านน้ำก๊อน้ำตะลมพู้นแล้ว ป๊าด มาคือจั่งอุบาทว์แท้นี่ อันนี้บ่ เขาว่าสุราไก่เสียได้เลียกินของเน่า กรรมเก่ายังบ่แล้วดอกเว้นของดอกจองจาม แขนขาสั่นเนาะ คันหาจะคุ้มอยากก็งกงากงากเดินบ่ได้หน้าท้องจองใส่หัว รัวรัวลิ้นนอนกอดกินดอกยิ้มปากซากซากขี้ไก่ข้างยัดตองแก้วดอกเข้าตึงปากเหม็น เว้นมันนั่นกินของสูงบ่สูง กินเงินสูงบ่ใส่หมดแล้วค่าบ่มี กินบักม่วงบักหมี่ยอดไม้ไผ่ใบผัก มันไปหาเวียนลาดกันเสียน้องหมอนมึง บ่เคยปรุงเคยสร้างเอาของต่างดอกท่านทอด ออกมามันจั่งเป็นจั่งซี้ คันจำให้แม่นจงมาเด้อ โอ้ย ปวดเปรตสุรกายเอ้ย อีกหลายร้อยปีพวกเจ้าคงสิได้ไปเกิดไปฐานเด้อ พวกเจ้าสิมาหลอกมาหลอนว่าให้กาดำย้าน กาดำบ่ย้านดอก แม่นสิเต้าหมู่ล้านหานหมู่ร้อยมาได้ก็บ่กลัว ให้พวกเจ้าพากันจำศีลห้าภาวนาทุกเช้าค่ำเด้อ มีเมตตาแผ่คุ้มคุณเจ้าอยู่สนอง อันนี้กาดำน้อยสิขอลาไปก่อนจั่งซั่นล่ะ กาดำน้อย เมือบ้านเมือซองบอกพี่น้องเฮ็ดข้าวสากไปหาแหน่เด้อ อันนี้ก็บ่เป็นหยังดอก พวกเจ้านี่เป็นผีอึดอยากเนาะ ใส่บักเขียบมันเป็นเขียบตายหมดแล้ว อันนี้ล่ะบ่เป็นหยังดอก อันใดก็สิให้เพิ่นใส่ให้หมดนั่นล่ะ ไอ้พวกเจ้าอยู่นี่ล่ะ รักษาอยู่แม่น้ำนี่เด้อ กาดำสิไปก่อน ตะวันค่ำลง มีทุกคนละย่างเลาะบ้าน ไผมันคนขี้คร้านย่างเลาะบ้าน เอาแต่ไผสิเห็น ทำไรไถนา เซาโลดหล่า อ้ายดำบ่เป็น ไคแน่ตั้งแต่นอนเว็น เฮ็ดเวียก มันหยังอีกวะนี่ มันหยังวะ ห่วย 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 แม่นหยัง แม่นหยัง มึงเป็นผู้ใดมาแต่ไสวะเหรอ โอ้ย แขนยาว มึงฮู้จักกูบ่เนี่ย มึงว่ากูเป็นอีหยังจั่งเป็นอุตวนตอนจั่งซี้ มึงเว้าสู่กูฟังกันนะ ห่วย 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 ปาดสิโธ่ บ่แม่นนี่ที่เพิ่นว่าผีหัวหลอนนอนนำผีกองกอยแหม ฮอดยามค่ำมันหังอุ้มลูกน้อยไปให้ผู้เพิ่นมานตัวนี้แหม ต้องมาฮู้จักหมดคู่คนแท้วะ แม่นหยังจั่ง กูนี่เป็นหยังบ้านเถาะจั่งหัวขาด โอ้ ใส่ชุดนักเรียน ใส่ชุดใหม่ๆ ไพหัวมาเพิ่นเนี่ย มันคือขาตัดตอนเท่าใดหู โอ้ย มึงจั่งได้ฮู้จักหมดคู่แนว เขาตัดหัวออกแล้ว ย้านหัวบ่มีก็เลยถือมาพร้อม คำมึงเอ้ย เนี่ย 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 แม่นหยังอีก โอ้ย กูเป็นอีหยัง จะมาเป็นจั่งซี้ แขนขาขาดหมด โอ้ เปรตตัวนี้เป็นอู้ตู้อ้อนต้อน ตั้งแต่ชาติก่อนกี้มันเป็นกรรมการมวยตัวนี้แหม เออ อาจารย์ กรรมการมวยลำเอียง เออ ตัดสินบ่ถูกต้อง บัดนี้ลูกน้องเจ้าของกอดได้จนว่าเขาสิเมบกันบ่แยกออกตัวนี้แหม โอ๊ย กรรมการจั่งซี้ก็บ่ว่ามีเนาะ เอาแม่นหยังอีกคั่นนี่ บอกกูเนี่ย บอกกูเนี่ย เอา หัวเป็นคนก้นเป็นไก่ บักอันนี้ตั้งแต่ชาติก่อนกี้มันอุ้มตะไก่ไปตีหลาย มันบ่ฟังความเมีย เมียบอกใส่เข้าปานใดมันก็บ่ใส่ ตายไปมันก็เลยเป็นหัวเป็นไก่ หัวเถิกหมดเอาโลด เอา เป็นหยังอีก เป็นหยัง เจ็บหลังปวดแอว ย่างบ่ได้ไปบ่เป็นอยู่เนี่ย เปรตตัวนี้ตั้งแต่ชาติก่อนกี้มันบ่แม่นเป็นกรรมการวัดตินี่แม่ มาสร้างว่าแท้ ถือเงินสงฆ์ซ้ำตัวเนี่ย เอ้า ถือเงินสงฆ์บ่ส่งกิน เงินสงฆ์บ่ใช้หมดแล้ว ข้าบ่มีหมู่ถามหาว่าเงินกลางไปไสหมด กูซื้อหินซื้อทรายหมดแล้วตัวพะนะ ตั้งแต่มันไปซื้องัวมาเลี้ยงบักห่ามึงเอ้ย มันจั่งมากอดเข่าเกาขาอยู่จั่งซี้ มาคือคิว เบิ่งจั่งใดก็เบิ่งบ่จืด เบิ่งเปรตนี่เว้ย เอ้า เป็นเปรตจั่งใดจั่งเป็นซี้ กูเป็นหยังยังมีสองหัววะ เปรตตัวนี้มีสองหัว อุ้ย ข้อยก็มีห่ามึงเอ้ย ข้อยผีเปรตก็มี เปรตตัวนี้ตั้งแต่ชาติก่อนกี้มันเป็นทนายความตัวนี้ กินทั้งโจทก์ทั้งจำเลยเด้อเพิ่นเนี่ย โอ้ เรื่องลูกความนี่มาจ้างกูนี่ พะนะ ฮอดมื้อมาลูกความติดคุกบักหมาสิแม่มึงเนาะ ได้กูปล่อยเถอะเว้ย เขาเอิ้นว่านกสองหัว นกสองหัว หัวสองก้าน บ่เคย มันเคยบานสองบ่อน อีกหลายร้อยชาติมันจั่งสิเกิดเป็นคน พูดมันหยังสันยึด ผมกูยืดคอเบิ่งกัน เฮ้ย ว่าแม่นแมงบงคืบก็บ่แม่น กูเป็นอีหยัง เปรตตัวนี้ตั้งแต่ชาติก่อนกี้ฮอดยามหนาวยามปลาข่อนไปหาลักปลาข่อนนาเพิ่นจนฮอดมื้อมาหลังขดหลังงอ คันเว้าก็เว้าไปอีกซะเถาะเนาะ ยามพระเพิ่นไปสวดมนต์มันไปหาห้อยเอาเกิบพระซ้ำเด้อ กินบ่เรียก โอ้ย นี่แหละเนาะ เพิ่นว่าอสุรกายเสียเรียกกินของเน่ากำเก่ายังบ่แล้ว เว้นของจ้องจำแขนขาสั่นหันหาแต่ความอยากงกงกงากๆ เดินบ่ได้หน้าท้องจ้องใส่หัว รั่วรั่วลิ้นหนอนก็กินหิมปากกากซากขี้ไก่ขังงัดป้องแก้วข้าวตึงปากเหม็นจามปากเอ้ย อันใดแน่วันขอ กูย่านมึงฝันบ่ดี มึงเห็นไปแล้วนี่ กูเห็นแล้ว กูบ่อยากบอกมึง กูพ้อผีหลอก โอ้ย มึงจั่งใดจั่งย่านกูฝันบ่ดี กูยังฝันดีจั่งหยังนี่ เอา ฝันว่าไฟลามไหม้กอไผ่ใต้กอขี้พุ้นเด้กูอะ เอา ฝันว่าไฟลามไหม้หมอยหีเกี้ยงคอนหลอนเหลียวมาฮ้อนมาแห้ง พอได้ตุ้มแตกนอนก็ยังว่า เฮ้ย บักห่ามึงเอ้ย ฝันจั่งซี้ก็มาแก้เพิ่นฟังเนาะ เอา ก็ฝันเนาะ ความฝันนี่มันบ่เป็นตาหน้าเชื่อเด้ นอนนำเมียอยู่คู่มื้อฝันว่าได้ขี้หมาพุ้นก็มี เนี่ย จั่งว่าฝันเนาะ หยังก็มาเว้าคนฟังประจานหน้าประจานตา ตั้งแต่กูสิป่วยแท้ๆ กูยังบ่เว้าไผฟังเลย ไป นำไป นำกาดำไปอีกเฮา โอ้ กาดำน้อยลอยแพลองๆ ไปไสคือบ่พ้ออีหยังจักแนววะหึ กูเห็นแต่คลองน้ำคุ้นๆ ไปนี่ล่ะ บัดนี้มันสิไปตกด่านใดล่ะ มึงบ่ดูว่า กูดูมาตั้งแต่พุ้น กูก็ยังว่าด่านช้าง ออกจากด่านช้าง พ้อด่านพญาธร มันจั่งสิเข้าหาสวนนางรุ่นนี้ซะนี่อยู่นี่ ไป เอาซิ่งไปพะนะบัดนี้ ให้ซิ่งสุดๆ ให้ของหลุดไปเลยพะนะ เอาเด้อล่ะผู้นี้ล่ะแม่ เดี๋ยวก็มาพ้อปานนี้ เดี๋ยวก็มาพ้อปานนี้ ฟังเสียงหยังฟังเสียงคืนคืนตองคืนตองเสียงตรงลายแก่ โอ้นักกะตีเด็ดและตา คนเบิดบ้านอย่ามาดูมันดู คนเบิดบ้านมาดูมันดู มาคนดูนี่ ดูนี่ก็หลายแต่คน คนแตกจนคน จนคนคนลังลิ้นไหล จนคนคนลังลิ้นไหล พากันไปเรื่อยน้ำหลัง น้ำหลังผู้คนเจ็บพอ ว่าละพอ เออ เดินไปยาวๆ เดินตามตะกันละเป็นยังไง เอานี่เป็นไปเดินโอ้นั่นหลานวานวานหานวานนวานหาไว้หนาเรากิน บางเอ้ยไว้หนาเรากินที่บ้านเออ อันนี้ดอกแม่เอ้ย สัพพะกอดเกี่ยวก่อนไม่มาแถลง เทพาวะเรียบประนมน้ำมือ จังว่าเหลียวไปหน้าข้างบงหน้าป่าไป เห็นแต่บงไหลลมดอกห้อยตาลดอกจอมดึง เท้ากะเหลียวไปกำโหระพาตะวันออก เห็นแต่น้ำหมอกบัวใบไผ่พอกหัวนัว งัวควายกัดปงใบบ่มีได้ หมาในห้องแกมกันกับหมาจอก หมาจอกห้องแกมหมูหมา มีหมูหมากับหมูแมวเมื่อยเหม็น มันกินข้าวก็เลยติดดอกเส้นไต เบิ่งมันหลบเนาะหลีกหลีกันมาเท่า แม่นเสียงน้อยเด้อน้อง อันนี้กาดำเท่าได้กลับกลายแปลงรูปซะแล้ว ได้เป็นอินอยู่ป่าเทว่าเท่าเต่าลง นี่ละกาดำจิตได้เดินทางไปเรื่อยๆ ซะก่อน คันสิแปลงกายเป็นรูปแบบนี้ อาจจะมีแขกผู้ไทยคนมาพ้อมาเห็น เขาก็สิย้านสิกลัว เอา จำเป็นต้องสิเป็นกาดำคือเก่า ว่าแล้วสิลอยน้ำไปตามฝั่งนี้ซะก่อนนะ เอา บัดนี้มันตกไปเข้าเขตด่านไพศาลซะแล้ว ยังมีขุนสโลหายไพศาลอยู่กลางป่า มาจากเก่าขุนสโลสร้างไพศาลโตบักใหญ่ หากินกอไผ่ป้องดังป้องสนั่นดง พงพันเสื้อเหลือหลายล้านโกด 2 โยชน์ได้ตะการกว้างพวงขนา บริวารล้นพ้นหลายล้นอัง คับคังอยู่เต็มไพร่ป่าไม้ แต่เที่ยวใส่สวงเวียน ในกระหม่อมมันนั่นเป็นไงยุ่งบ่บวบ ตามันเล็กหน่วยน้อย บ่สมเนื้อหางคิง ยามมันลีลาใหญ่สิคือคนยามยาง ปากและมือมันหูจักจับจองหนาว อมน้ำเป่าเป็น แหงมันนั่นส่วนต้นไม้สิหักโคนเพพัง ยามมันคันควยแข็งสิทางดินเป็นห้วย ข้าเองคือพญาไพศาล ซุมื้อซุเว้นเคยเลาะๆ เรียบๆ อยู่ตะฝั่งน้ำนี่บ่ได้ขาด มื้อนี้ต้องหาออกลาดตระเวนอยู่แถวๆ นี่เบิ่งกันนะ อันนี้เราแม่เอ้ย ฟังเสียงเข่งนกเข่งกอง เรากำกงไก่ลาดเหลือระดาษไม้เสียโคนเพพัง ลุงล่างกอสิไกลกันแก้มเกี่ยว เหลียวไปหน้าดอกบงหน้าป่าไผ่ เห็นแต่บงไหลลมดอกห้อยสร้างดอกจองดึง พึ่งกะหน้าเนื้อกันเสือต่างสร้างป่า เห็นแต่ห้อยไพศาลสิลมลงเป็นห้วย ห้อยมันนั้นอัศจรรย์ได้ 3 วายังยอมสร้างกะเหยียบป่าไม้ดอกหินแตกพังลง อยู่ในลมเขาเขียวเท่าทองเขียวบ่มีเอื้อน จังว่ากาดำน้อยดอกห้อยเมืองภาคแปด ให้แอแอกันแท้หน่อย แม่นลองลอยเด้อน้อง เฮ้ย หยุดก่อน หยุดก่อนเว้ย ไอ้มนุษย์น้อยพลอยพารามันมาจากแดนไหนนี่วะเหรอ อันนี้แหละเจ้าผู้ไพศาลสร้างคณะน้ำแนวป่าท่านเอ๋ย ท่านสิมาสกัดลันทางข้าเฮ็ดหยัง เขตด้านนี้เป็นเขตด้านของกู สูบ่มีเกี่ยวพันพ่อก้อยเว้ย เป็นหยังเจ้าก้อยบ่ไปขึ้นอยู่ในโคกในป่า บุญสิลงมาน้ำเฮ็ดหยัง น้ำก็แม่นของเฮา โคกพวกป่าแปนแถวนี้มันของเฮาหมดเว้ย เอาว่าจังได๋ก็สิบ่ฟังบ่ ออกไปซะเถาะ สิฟัง ออกบ่ได้ ออกบ่ได้ เขตด้านนี้เป็นเขตด้านของกู สูบ่มีเกี่ยวพันพ่อก้อยเว้ย อันนี้ล่ะ คันมีชื่อบ่ปรากฏ มียศบ่ลือซา เทวดาฟ้าดินก็คงสิบ่เห็น จำเป็นกาดำต้องจำแลงแปลงกายเป็นเทวาขึ้นมาซะก่อน สร้างใหญ่เฒ่าแปลกอยู่ในใจ มันแม่นหยังมาแปลงงดงามเอาเหลือหาย บัดนี้มันแม่นหยังวะเหรอ อันนี้เราไปบอกแล้วหลายที่หลาย เราว่าให้หลีกทางไปซะ เจ้าเป็นหยังจังมาสกัดลัดทาง เจ้าไพศาล แม่นมันเป็นหยังเล่าเอง พญาไพศาลก็บ่หลีกดอกเว้ย ว่าจังได๋ก็สิบ่หลีกบ่ บ่หลีก ถ้าจังซั่น คันบ่หลีกนั่น เจ้าสิถึงแก่ความตาย อ๋อ เห็นบ่ มันเป็นเรื่องใด เอา ว่าเว้ยเว้ย บัดนั้นจะได้จำแลงแผงสอนตัดคอช้างโดยทันใด แผงเลยแกล้งคิดใจเหมือนลังคิด ว่าเว้ยเว้ย สอนตัดชีวิตมึงนี่หามิได้ ว่าแล้วกดแกงสำแดงฤทธิไกร ท้าวรูปไล้ตลาดปาดปัน โอ้ย สร้างบักเฒ่า เห็นบ่ สิย่อมือขอโทษ โปรดข้าเฒ่าปางเสียสุขตุ้มแน่ทน ข้าบ่หวนเห็นฮู้ ผู้มีสิเดินฮอด ข้าจั่งตั้งต่อสู้ ขวางขันด้านแดน เชิญเด้อผู้อนาถเฒ่า ผู้เดินเดี่ยวปะเปียว ข้าสินำเครื่องใส่ยามไกลบ้าน ยานนาคอน เอ้ย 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 หนอ โอ้ย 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 ขึ้นมาถอดสอนออกให้พ่อเนี่ย จอดเรือไว้ในน้ำ ไอ้ สิไปใสมาใส จังลูกไปลูกไม่เลาะตาพ่อจุกเถอะ อันนี้ละ พญาไพศาลเอ้ย เฮานี่คือกาดำน้อยได้ลอยแพพรากแม่จังซั่นหลา เดี๋ยวนี้บ่มีจุดหมายปลายทางสิไปเรื่อยๆ บ่ฮู้ว่าจุดหมายปลายทางสิอยู่ไส แม่น้ำนี่ แม่น้ำใหญ่หลายตัด ได้หลายวันพันเดือน เดือนคาวมาแล้ว เจ้าอยู่แถวนี้ เจ้าฮู้จักบ่อนใดแน่ มีบ้านกูเมืองคนนี่เหรอ เดี๋ยวนี้ร่างดำๆ ก็แม่นร่างของเจ้าแม่นบ่ แม่นละ โอ้ย คันมันแม่นจังซี่ คงสิเป็นผู้มีบุญญาบารมี คันมาจากน้ำจากหนองดนๆ ลองมานำแพจังซี่ เอาจังซี่ซะ พ่อว่านั่นน่ะ เอาเฮ็ดจังใด อีกประมาณ 700 โยชน์ จังสิพ้อบ้านกูเมืองคน จังสิพ้อเมืองพาราณสี ทางที่ดีนั่น ลงจากเรือมาขึ้นหลังพ่อซะ พ่อสิไปส่ง คันจังซั่นก็เป็น แปลว่าดีแล้ว เอา คันจังซั่นสิลงจากเรือ สิขึ้นขี่พญาไพศาลไปก่อนนะ บัดนี้แหม เอา มา มาขึ้นลง ลงมาขึ้นหลังช้าง ขี่เรือมาโดน คนมาขี่ช้างบัดนี้ อันนี้ดอกแม่เอ้ย ว่าแล้วส่งหลังช้าง ขนาดน้ำแนวป่าท่านเอ้ย เจ้าลัดเลงเข้าในดาวดอกตีนไก่ พาบาเท้าดอกเดินไปดอกในป่า คันแม่นตั้งแต่นี้ดอกเดินยาย แม่นต่อไป เอ้ย อันนี้ละผิดด่านผิดแดนของเจ้าไป เจ้าไพศาล โอ้ย เดี๋ยวนี้เขตด่านแดนของพ่อ เขตด่านเขตแดนของพ่อก็มาฮอดนี่แล้ว ออกจากนี่มันสิตกเข้าด่านพญาธรเด้อ ให้รักษาเนื้อรักษาตัวเด้อ อันนี้ละบ่เป็นหยังดอก เฮาบ่กลัวเกรงย้านกันด่านลัดด่านดอก มันสิเต้าหมู่ล้านหางหมู่ร้อยมาได้ก็บ่กลัวดอก คันสิไปอีหลีเก่งกล้าสามารถปานนี้ คันพ้อแขกผู้ไทยคนให้เจ้ากลับเข้าร่างดำคือเก่าเด้อท้าวเด้อ ก่อนสิไปให้พ่อขอพรนำแน่ โอ้ ขอพร จ้า อันนี้เจ้าผู้ไพศาลสร้างคณะน้ำแนวป่าท่านเอ๋ย หมอบลงเฮาสิสอนนอนลงเฮาสิสั่ง คันว่าตั้งแต่นี้เมื่อนายจื้อจำ ให้เจ้าจำศีลห้าภาวนาทุกเจ้าคำ มีเมตตาแผ่คุ้มคุณเจ้าอยู่สนอง ให้ได้ครองเมืองบ้านบริวารหลายหมื่น ให้คนอื่นเขาได้ตกแต่งตั้งงานเขายืนถวาย บัดนี้กาดำน้อยสิขอลาไปก่อน กาก่อนหน้าที่เดินยาง แม่นต่อไป เอ้ยน้อง โอ้ย ท้าวเอ้ย เห็นแต่สนไวๆ ให้เจ้าไปตลอด ฮอดบ้านผู้เมืองคนเด้อ พ่อสิขึ้นไปอยู่บ้านอยู่ซองของพ่อก่อน ขึ้นโคกหนึ่งก็เห็นนกเจ้าฟ้าน ขึ้นโคกสองก็เห็นนกขี้ที ขึ้นโคกสามโคกสี่ พอเห็นอึ่งตายยืน ดังไฟขึ้นเอาฟืนมาปิ้งอึ่ง สามพี่น้องดอกกินอึ่งโตเดียว กินหมดแล้วถามกันว่าบ่อิ่ม นางเอ้ย เอ้ย เอ้ย น้อ โอ้ย สิอิ่มแหมหยังอึ่งตัวเดียว ยวปานนั้น ว่าแต่กูกินกล้วยน้ำว้าหน่วยเดียว มึงจั่งใดจั่งค่อยมาตีกู กูก็หลับตาลำอย่างดีพุ้นเด้ล่ะ หลับตาลำละ เดี๋ยวนี้กาดำกำลังสิเข้าบ้านอันเมืองพาราณสี เออ ใกล้สิฮอดหม่องเซา ใกล้สิฮอดหม่องจบ มันหั้งบ่ฮอดง่าย นี่ บักมึง โอ้ มันสิไปพ้อผู้ใดอีก ไปพ้อพญาธอนหำใหญ่ เฮ้อ มันพญาธอนเฒ่าธอนทนโดนโดกในโคกกว้าง มันมีดอกนารีพะนะ เออ แสดงว่าพญาธอนมันเป็นนางผียักษ์รักษาสงวนไว้ ตัวนั้นตัว ก็จั่งว่าคนเอ้ย คนหัวมนมักคักเนาะ เออ หาเก็บผักแล้วพ่อวอพ่อวอ เออ เก็บมาได้แล้วเอามาใส่หม้อสุกแล้วมากิน ผักตำนี้นำสวนนำห้วย ยอดบักถั่วลาวเอาไปขายก็ยังว่า เออ หัวจิตคนนี่มาหลายได้บ่สุดบ่สิ้นเด้อบ่ได้ โอ้ ยากไปหมดบักมึง ยากหม่องใดแน่ ยากนำดิน ยากนำหญ้า ยากนำนา ยากนำไฮ่ เออ หัวจิตคนนี่มันใหญ่ได้เท่าใดบ่พอบัด แม่นล่ะแหม แล้วมึงสังเกตบ่เนาะสมัยเดี๋ยวนี้ สังเกตหม่องใด เดี๋ยวนี้พากันยากเอาที่หวงไผหวงมัน ตั้งแต่ดอนพุตาก็ไปฟันเฮ็ดนาเฮ็ดไฮ่ เออ มันจั่งบ่ย้านผีไล่แต่จั่งถางได้ถางเอา แม่นมันมีซะบ่ เป็นก็บ่เป็นตั้งแต่เฮา ไผแน่ล่ะเป็น ประเทศนอกพุ้นก็เป็น ที่ พวกพิลาดินข้างหนวดมันไปเว้าโอ้อวดว่าให้ขึ้นนำมัน พวกอเมริกันยากกันแบ่งเขตอยู่คนละประเทศ มันยากแม่มันหยัง โอ้ แต่อันนี้ก็เว้าให้ฟัง ไผดีไผชั่ว เออ มันเป็นจั่งซี้ตัวจั่งเอิ้นว่าคน เออ อยู่ทั้งต้นจั่งใดยังพากันเอิ้นบักงิ้ว แน่ อยู่ลงมาผัดพากันเอิ้นบักนุ่น เออ ยัดใส่ผ้าน้อยๆ ผัดมาเอิ้นว่าหมอน เออ ยัดที่นอนผัดมาเอิ้นว่าเสื่อ ผัวกับเมียนอนอยู่หั่นเที่ยวสี่ตั้งแต่กันนี่ ว้าย มันเป็นจั่งซี้ล่ะคนเฮาเนาะ เอาอีเก่าตัวนี้แหม มาหยังอีกล่ะ กูจื่อได้อยู่นี่ มาซอย โอ้ ซอยเบิ่งเอา ไม่ได้อายคิดซอยค่ะ ไม่อายเลย เอาซอยเบิ่ง ซอย ซอย นกแต่แต่บินขวมปลายคอย ผู้ใดผู้น้อยไว้หีแม่มันสิ เอา เจ้ามึงสิว่าไผเนาะ มึงว่ากูเสียใจเด้อ มันสิแพทย์ใส่กูก็มีจักพุ้น มือย่านแม่นมึงอยู่ดอก เห็นว่าเขาควายน้อยเพิ่นสิบ่หัวซ่าซั่น กูอยากให้มันได้ลองเบิ่งนะ กูอยากแต่มันอื้อหืออื้อหือเลย โอ้ย เนี่ย มาอีกแล้ว ตีตะกูจะหน้ามุนหมด ให้ซอยแหน่เด้ออ้าย เด้อ เอาซอยเบิ่ง ซอย ซอย พวกเรื่องหีผู้ซอยเนาะอ้ายเนาะ พวกเรื่องหีผู้ซอยกวกพูดยาวพูด จับหัวอาจารย์ป่องเอาหมุดจังว่าสิกำพอดีเด้อ้าย ป๊าด หัวไผกว่า มึงก็เบิ่งหัวให้กูเนี่ยเป็นหยัง ป๊าด โอ้ยเนาะ เจ้าว่าจังไดเนาะ สมั่งหัวใหญ่อุบาท กูบ่อยากเว้า กูบ่อยากว่าดอกจารย์ปาดเอ้ย กูเคารพบุญคุณ สำหรับหีนี่กูว่าเป็นของประเสริฐ ก่อนกูสิได้เกิดกูก็ออกจากหี ป๊าด ออกอีหลีติล่ะ แต่แสนเศรษฐีมันเอาไปใกล้ดากนี่นะ กูลำบากมันแบบแม่นบักไข่หำ เวลาค่อยทำงานหำผัดไปดมดากหม่องเนี่ย กูว่า เนี่ย แม่นหยังอีกล่ะ ไปซอยแก่อาจารย์ปองอีกนะอ้าย เอาซอย ไปอาจารย์ปองเอาไปใส่เลย เออ อยู่นี่ล่ะ อาจารย์ปอง มานี่มาก็ได้ แม่หยัง มักแท้ติพี่ มักหีหลายแท้ติพี่ มักอยู่ คันมักหีหลายให้ยับมานี่พี่ โอ้ย ยับไปไสล่ะ ยับไปไส ยับมาใกล้ๆ พี่ เออ ยับใกล้แล้ว ใกล้แล้ว คันยับมาใกล้แล้วนั่งลงพี่ นั่งลง โอ้ย นั่งก็ได้ นั่งก็ได้ คันนั่งลงแล้วไหว้หีซะพี่ ไหว้หี ว้าย บักจารย์ปาดมันเป็นจังไงจังสี่ฮะเนี่ย หุย หุย ว้าย มันเป็นหยังจังบอกกูไหว้หี หือ มันเป็นของประเสริฐ มึงก็ไหว้โลดเปียง กูยกขึ้นแล้วกูเลยเอามือลง โอ้ เรื่องหีของดีประเสริฐกูว่าแล้วติ ก่อนกูสิได้เกิดกูก็ออกจากหีกูว่าแล้วติ ว่าแล้ว ก็เพราะมันให้มึงไหว้นั่นล่ะ โอ้ย คันบ่ยึดติดกับมึงขี้ กูสิขนพาเขาไปอยู่ กูสิไปแขวนอูน้อยนอนเลี้ยงไก่ตีอยู่ในหี กูสิว่าจังซี่ ป๊าด คันว่าจังซั่นมึงนี่มักคักติแม่นบ่ โอ้ย คันมึงมัก มึงมักส่ำใด มึงเว้าสู่กูฟังมึงก็เดา เว้าเรื่องหีกูมักก็แกงส้ม เนี่ย เว้าเรื่องนมผัดแห้งหาวหันมาปานบักปิ้นเขาบ่กินก็ได้ ว่าแต่ได้เว้าเรื่องหี ว้า คันแม่นมีพ่อรถกูสิแก่ลงไปค้า เอาไปขายทางหน้าหาเงินมาใช้จ่าย แม่น มื้อจักหนึ่งกูอยากตั้งร้านขาย มีแต่หีอ้อยโตย ปานนี้จังคักใจ แม่น ผู้ใดสิซื้อเนาะบาดนี้ แม่นจังใดก็ให้ได้สมดังใจมัก คันแม่นหนักรถหีก็บ่มีทางย้าน หนักก็หนักมา ถ่อนหนักมา ข่อยบ่ว่า จนเขาเอิ้นพ่อค้าขายก้นผู้สาว ขายบ้านเฮาหมดแล้ว กูสิเอาไปขายทางเมืองล่าง เพิ่นค้าช้างค้าต่าง ค้างัวค้าควาย ข่อยสิรวยขายหีหน้าพิมพ์นมต้น จนให้คนเขาย่องขายกระดองหลังเต่า แม่นสิเหม็น แม่นสิบูด แม่นสิเน่า แม่นสิหอม อุดเอา เอาเรื่อยบ่หรอ ส่วนพ่อคือจังเปิดกูหูตันๆ ค่ามัน 300 หิมาเด้อ ไผสิไปนำข่อย เชิญเลย พวกหมู่ไปขายหูห้องก้น มาซื้อเหล้ากินซะดอก โอ้ มาคักมาแน่ตัวนี้ ไปเบิ่งงาน มาที่นี่ มาที่หลอตัวนี้ กำลังสิออกมาส้มหัวส้มสวน นางรุ่นนี้ นางจันทา นางกาเล่นั่นแหม ลูกพ่อพญาเมือง ไป พ่อพญาพรหมทัตไป มึงไปก่อน กูสิไปนำก้น เอ้า จังได๋จังให้ไปนำก้น กูย้านมึงหาบหีไปขายนะ กูสิไปนำมึง โอ้ย คันไปนำกูไปให้มึงออกก่อน กูสิไปดอก เอากัน มึงออกก่อนนำก้นกูเด้อ เออ กูสินำก้นดอก บักจานปาดไปแล้ว ผู้ข้าสิไปแบบใหม่ ภูเขาก็สิกั้นขวางหน้า แดดกล้าก็สิฮ้อนเพียงใด พี่สิไปหาเธอจนได้ เป็นตายพี่สิไปหานาง ลองนับละคะเนสินาง หนทางบ้านพี่บ้านหล่อน นั่งรถนั่งเรือหลายตอน บ่ละบ่อนละสิมาทำไม ไผห้ามพี่ก็บ่ฟัง มักนางสิจนหมดใจ มีสู่มาล่ามพี่ไว้ ไปจนได้เพราะใจฮักนาง แล้วมาบัดนี้มาแล้วแม่ ต่อสิน้อย ลูกให้ปล่อยมาตามนัด ำ ซุมหม่อมฉันนี่ก็คือรุ่นนี้ ซุมเมื่อชาวบ้านน่ะเคยขึ้นไปหาเสด็จพ่อไปซุมฮั้วซุมสวนบ่ได้ขาด พี่สาวสิไปนำพวกนี้บ่ล่ะ ไปอยู่น้องหล่า เอื้อยเรียกไปก็โดนๆ หมดตัวน้อง คันซั่นก็สิไปก็เฮาเดินทางดอก มันสิเดิกสิเดิน สายตาของพี่นั้นหวาน สายตาของพี่นั้นหวาน น้ำตาลกะละบอย ดำละมดละบอย จะหล่นสายตา เป็นแล้วตาพี่มองมาน้องมองไป สายตาเจอกันทีไร วันไหนลงกันก็มี เห็นแล้วสายตาไม่เอ่ยคำถาม จิตใจลงรักมันมันสิ้น เป็นภาษาใจบอกไม่ดี ทุกเสี้ยวนาทีเก็บไปฝันละเมอ คนจะรักพี่สักตัว ตับตัวให้น้องมาพี่ ตาที่มีมันมันไอ้น้อง ขอให้อะไรเดี๋ยวบ้าง เวลาสายตาวิวาก็เด็ดหอมเสน่ห์ติดตา ก็เกิดหายมาไม่ว่าหนูได้จะบอกว่าพี่ หัวใจตรงนี้เสียงทรมาน ตา สายตาก็ต้องมองกันทั้งวันในหัวใจ คงหลงมองให้หลง คงหลงเรียนภาษาใจได้ คงหลงภาษาใจ ทำง่ายก็ว่าด้วยตา สายตาที่ลา ให้พาให้เธอดู ต้องตกภาษาเธอซื้อ แล้วได้คิดนั้น คือเธอเราต้องเป็นเราต้องการ ผู้หญิงเท่าทำเนี่ยมันแล้วมากมาย ถ้าน้อยแล้วจ้าพี่ชาย ก็เป็นก็ได้ ไม่ต้องไปคิด มานั่งคนสิงมาเดินใจ อะไรจะดีก็มาดูตรงตาให้ตา อยากจะคิดเห็นหน้า เวลาเขานอน กลับไปฝันแล้วแต่ตาไม่ก่อน คิดมากคนนอน เวลานอนฝันไป กลับไปไปตาย ที่บ้านน้องรู้ไม่นำ คนเด็กก็ขับบอกว่ารักยิ่ง อยู่ที่ดิน บ่ไปเลย สายตาพาให้ละกาย ภาษาหัวใจเมีย สายตาฮับฟัง กดปุ่มติดตามรับชมคลิปใหม่ๆ ฟรีเด้อ